గులాబ్ తుఫాన్ ఉత్తరాంధ్రతో పాటు కోస్తా జిల్లాలపైన పెను ప్రభావం చూపింది. గోదావరి, కృష్ణా, గుంటూరు జిల్లాల్లో పలుచోట్ల భారీ వర్షాలు కురిశాయి. లోతట్టు ప్రాంతాల ప్రజలు ఇబ్బందులు పడుతున్నారు. గులాబ్ తుఫాన్ కారణంగా విజయవాడ శివారు ప్రాంతాల్లో తెల్లవారుజాము నుంచి వర్షం కురుస్తోంది. పాయకాపురం, ఎల్బీఎస్ నగర్, కండ్రిక, రాధానగర్, రాజీవ్ నగర్ ప్రాంతాల్లో రోడ్డుపై 2 అడుగుల మేర వరద నిలిచింది. నూజివీడు విజయవాడ రహదారిపై వరద ప్రవహిస్తుండటంతో వాహనదారులు తీవ్ర ఇబ్బందులు పడుతున్నారు. నున్న గ్రామీణ పోలీస్ స్టేషన్ నీట మునిగింది. స్టేషన్ ముందు ఉన్న వాహనాల్లోకి నీరు చేరింది. కృష్ణా జిల్లా నూజివీడు, ఆగిరిపల్లి, ముసునూరు, చాట్రాయ్ మండలాల్లో వర్షపు నీరు మురుగు రోడ్లపైకి చేరింది. మైలవరంలో 86.2 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. గులాబ్ తుఫాన్ ప్రభావంతో గుంటూరు జిల్లా వ్యాప్తంగా విస్తారంగా వర్షాలు కురుస్తున్నాయి. అమరావతి మండలంలో అత్యధికంగా 42 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. సముద్ర తీర ప్రాంతాలైన బాపట్ల, రేపల్లె, నిజాంపట్నం, నగరం మండలాల పరిధిలో ఆదివారం నుంచి ఈదురు గాలులతో కూడిన వర్షం కురిసింది. గుంటూరులో రోడ్లపైకి వర్షపు నీరు చేరుకోవడంతో రాకపోకలకు ఇబ్బందులేర్పడ్డాయి. పశ్చిమ గోదావరి జిల్లా చింతలపూడి మండలంలో ఎగువ నుంచి కురుస్తున్న వర్షాలకు తమ్మిలేరు వాగులో భారీగా వరద నీరు వచ్చి చేరుతోంది. 3 గేట్లు ఎత్తి నీటిని దిగువకు విడుదల చేస్తున్నారు. తమ్మిలేరు పరివాహక ప్రాంత ప్రజల్ని అధికారులు అప్రమత్తం చేశారు.